నెంబర్స్ పెయింటింగ్ ఫ్రమ్ అమెజాన్. కొత్త వీడియోస్ ఉన్నాయి, కొన్ని పెయింటింగ్స్ వచ్చినాయి, ఒక క్లాత్ వచ్చింది. అలా లోపల ఎట్లుంది. ఇలా నెంబర్స్ వచ్చింది, దీన్ని ఫిల్ చేయాలి మనం. పెయింటింగ్ ఫైనల్ అవుట్పుట్ ఇది. దీన్ని చూద్దాం ఎట్లా ట్రై చేస్తాము. ఐ థింక్ ఇది ఒకటో నెంబర్ అని ఉంటే 1 నెంబర్కి ఇది వేయాలి, 2 అని ఉండేదానికి 2 నెంబర్కి ఇట్లా వేయాలి. ఫుల్ అయితే మళ్ళీ వీడియో తీసి పెడతా ఎట్లుంటుందో.